హాయ్ ఫ్రెండ్స్, ఈ రోజు వీడియో ఏంటిదంటే మేమైతే బయటికి వెళ్ళాం. వెదర్ అయితే చాలా కూల్ ఉంది. అట్లా అని చెప్పి మా అందరికైతే పానీపూరి తినబుద్ధి అయింది. మేము అందరం కలిసి అయితే పానీపూరి బండి దగ్గరికి అయితే వెళ్ళిన. అందరికైతే ఆనియన్స్ గప్ చుప్స్ అయితే వేసేసిండు. పానీపూరి అయితే చాలా బాగుంది. కూల్ వెదర్ లో పానీపూరి తింటుంటే చాలా బాగా అనిపించింది. మేమైతే ఫస్ట్ 20 గప్ చుప్స్ అయితే తిన్నాం. బాగున్నాయని అయితే ఇంకా 10 వేసుకొని అయితే తిన్నాం. వీళ్ళ గురించి తెలిసిందే కదా, మధ్యలో ప్యాస్జాలో అని అయితే మజాక్ చేస్తున్నారు. లాస్ట్ కి అయితే స్వీట్ గప్ చుప్ అయితే తినేసినాం అందరం కలిసి అయితే. వీళ్ళైతే ఎవరు మిస్ అవుతారో మీకైతే తెలుసు కదా. లోకి అయితే మిస్ అయింది, ఎందుకంటే లోకి స్కూల్ కి వెళ్ళింది కాబట్టి. లోకి మిస్ అయింది కాబట్టి లోకి అయితే పార్సల్ తీసుకుపోతున్నాం ఇంటికి అయితే గప్ చుప్. స్వీట్ గప్ చుప్ అయితే అందరం కలిసి అయితే తినేసినాం. లోకి అయితే పార్సల్ అయితే తీసేసుకున్నాం. మధ్యలో ఇంటికి వెళ్తుంటే సబ్స్క్రైబర్స్ అయితే కలిసినారు. సబ్స్క్రైబర్స్ తో అయితే ఒక ఫోటో దిగేసి అయితే ఇంటికి అయితే స్టార్ట్ అయిపోయినాం. ఇంటికి అయితే వెళ్ళినాం. ఇంటికి వెళ్ళంగానే అయితే లోకి కూడా వచ్చేసింది. లోకి అయితే ఫుల్ వానలో తడిచిందంట. అత్తం అయితే లోకి గప్ చుప్ తినిపించింది. మన ఛానల్ ని ఎవరెవరైతే సబ్స్క్రైబ్ చేసుకోకపోతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.